มาค่ะพี่น้อง เอ๊ะ อะไรยังไงนะคะ ในฝั่งของทางด้านหนุ่มโจ เยอรมนินทร์นะคะ ผู้บริหารหมอลำสาวน้อยเพชรบ้านแพงนี่แหละค่ะพี่น้อง ได้มีการพูดกับทางด้านน้องธิดาลาวศรีวิไลแบบนี้ สืบเนื่องมาจากในมื้อนี้ค่ะพี่น้องนะคะ วันที่ 30 ตุลาคมนะคะ ก็เป็นงานบุญกฐินอยู่ที่บ้านน้องอุ๋งอิ๋งเนาะพี่น้องเนาะ ในฝั่งของทางด้านน้องธิดาลาว เรียกได้ว่าน่ารักมากๆ ค่ะพี่น้อง ขับรถจากสารคามนะคะ ไปศรีสะเกษนะคะ เพื่อที่จะไปร่วมงานบุญพี่อุ๋งอิ๋งเนาะพี่น้องเนาะ เอิ้นว่าน้องธิดาลาวนี่แบบจัดหนักจัดเต็มแฮงเนาะพี่น้องเนาะ ก็คือบ่ว่าสิเป็นในเรื่องของการแต่งตัวมาในชุดสีขาว พร้อมกับใส่ผ้าถุง ใส่ผ้าซิ่นค่ะพี่น้อง ก็คือแต่งตัวจัดเต็มได้น่ารักมากๆ เนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้องนะคะ พอน้องธิดาลาวไปฮอดหน้างาน เอิ้นว่าเหล่ายูทูบเบอร์หลายช่องด้วยกันนะคะ แห่มารุมถ่ายน้องธิดาลาวกันรัวๆ เนาะพี่น้องเนาะนะคะ ในตอนนี้ โอ้ น้อง กระแสนี่กำลังมา กระแสนี่ถือว่าบ่ธรรมดา เพราะว่าสื่อดังหลายสื่อ สื่อดังระดับประเทศ พากันแห่นำเสนอข่าวเกี่ยวกับน้องธิดาลาวกันรัวๆ เกี่ยวกับผลงานเพลงจากใจคนลาวในตอนนี้ เอา น้องธิดาลาวพอไปฮอดงานพี่อุ๋งอิ๋ง ก็ได้มีการไปร่วมทำบุญ พร้อมกับมีการร้องเพลงอยู่ที่บ้านอุ๋งอิ๋งเนาะพี่น้องเนาะ แล้วนี่แหละค่ะพี่น้อง ก็สิเป็นช่วงหนึ่งในช่วงของการทำพิธีเนาะพี่น้องเนาะ เพิ่นกะทำพิธี พอเสร็จพิธีแล้วค่ะพี่น้อง ทางด้านบอสโจกับน้องธิดาลาวได้พ้อกัน เหมือนจะเป็นครั้งแรกที่ได้เจอกัน ในฝั่งของทางด้านบอสโจ เยอรมนินทร์ ได้เว้ากับน้องธิดาลาวแบบนี้ เอ๊ะ อะไรยังไงนะคะ เอา เดี๋ยวสิให้หลายคนไปเบิ่งคลิปนี้กันจักหน่อยซะก่อน แล้วสิมาบอกรายละเอียดให้ FC แฟนคลับหลายคนได้ฟังทีหลังนะคะ เอาไปเบิ่งคลิปนี้กัน ธิดาลาว เทพธิดาลาว ธิดาลาว จักปีแล้ว ตอนที่ซ้อมกอดคอหนู โอ้ เทพธิดาลาว ธิดาลาว เสียงดีมากนะ มาที่นี่มาแถวลูกของพ่อผู้เนาะ ผู้สร้างผู้ปั้นผู้แต่ง ดูแลลูกดูแลหลาน ปังๆ แล้วลูกเด้อ คนเยอะๆ เดี๋ยวพ่อผู้ครับ ภาพตัว หนึ่ง สอง ตั้งใจเอา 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 เอาเข้าไปฝันของตัวเองนั่น จะไม่ไหวบอสดูแล้ว ครับ ไม่เห็นกัน ถ้ารอบนั้นก็บ่เห็นนะครับ รอบนี้ก็บ่เห็น อันนี้ตรงเรียงมาจากไส มาจากสารคาม โอ้ อายุสารคามหมดนะ อำเภอใด อำเภอเมือง ว่าระวังไฟดู ซ้อมเป็นนั้นเราถ่ายเขาก็ซ้อมก่อน ธิดาลาว อยู่ในนี้ จากพี่น้องภาคใต้ สปป.ลาว เมืองสะหวันนะเขต โอ้ กำลังดัง ครับ เงินหลายๆ เงินหลายๆ เอาหมูนั้นกับวันนี้มาเทียบกัน ผิดกันเลยนะ สองตอนนี้ม่วนเลย นั่นแหละค่ะพี่น้อง เป็นจั่งใด เอิ้นว่าชัดเจนนะคะ เบิ่งออกเลยค่ะพี่น้องว่าบอสโจผู้บริหารเอ็นดูน้องธิดาลาวมากๆ และกะบอสโจก็น่าสิได้ติดตามน้องธิดาลาวอยู่นั่นล่ะ ก็สิได้เห็นแล้วล่ะค่ะพี่น้องว่าน้องเป็นใครอะไรยังไงมาจากไหนเนาะพี่น้องเนาะ แล้วบอสโจก็ได้มีการถามเพิ่มเติมจากอาจารย์ผู้ในมื้อนี้เนาะพี่น้องเนาะ จากที่ได้เบิ่งบอสโจเว้ากับน้องธิดาลาว เบิ่งได้อย่างชัดเจนเลยค่ะพี่น้องว่าบอสโจเอ็นดูน้องธิดาลาวมากๆ นะคะ แล้วนี่แหละค่ะพี่น้อง บอสโจเว้าหยังกับน้องธิดาลาวแน่ เพิ่นกะได้มีการอวยพรให้น้องธิดาลาวนั่นล่ะว่า ให้ดังๆ ปังๆ นะคะ อู้ พี่น้อง การที่ได้รับพรจากผู้บริหาร บอสโจ เยอรมนินทร์ ขึ้นชื่อว่าเป็นผู้บริหารที่ประสบความสำเร็จเนาะพี่น้องเนาะ การที่ได้รับพรจากบอสโจนะคะ หลายๆ คนมองว่ามันมักสิเห็นผลจริงเกิดขึ้นจริงๆ นะคะ แล้วนี่ล่ะบอสโจก็ได้มีการอวยพรให้น้องธิดาลาวนะคะว่าให้ปังๆ ดังๆ นะคะ นี่เป็นจั่งใดก็คือได้มีการถามไปเบิดนั่นแหละค่ะพี่น้อง มาจากฝั่งซ้ายบ่ ประมาณนั้นนะคะ มาจากฝั่งซ้ายบ่ แล้วกะอิหยังจั่งใดเนาะพี่น้องเนาะ ก็คือคำพูดที่พูดกับน้องธิดาลาวเป็นคำพูดที่รู้สึกได้เลยนะคะว่าบอสโจให้ความสนใจน้องธิดาลาวนะคะ ให้ความสนใจเนาะพี่น้องเนาะนะคะ เอากะตามนั้นแหละค่ะพี่น้อง บอสโจก็ยังได้มีการถามไปอีกนะคะว่า เอ้า มื้อนี้นะคะ สิอยู่เบิ่งหมอลำบ่ ก็คือมื้อนี้ค่ะพี่น้อง ทางบ้านอุ๋งอิ๋งก็สิมีคอนเสิร์ต บ่แม่นคอนเสิร์ต เป็นหมอลำสาวน้อยเพชรบ้านแพงแบบเต็มวงเนาะพี่น้องเนาะ บอสโจก็เลยถามไปนั่นล่ะว่า เอ้า สิเบิ่งหมอลำนำกันบ่ ประมาณนี้ เหมือนอาจารย์ภูเพิ่นบอกว่าบ่น่าจะได้เบิ่ง เพราะว่าเหมือนจะมีธุระอีก ประมาณนี้ เหมือนจะมีธุระต่อนะคะ แล้วบอสโจก็ถามไปอีกนะคะว่า เอ้า บ่ขึ้นฮ้านขึ้นเวทีนำกันบ่ ประมาณนี้ ก็คือเว้าตรงๆ เลยค่ะพี่น้องว่า บอสโจก็ยังอยากเห็นน้องธิดาลาวขึ้นร้องเพลงบนเวทีสาวน้อยเพชรบ้านแพงนะคะ แต่ย้อนว่าติดธุระเนาะพี่น้องเนาะ โอ้ พ้อกันเทื่อแรกนะคะ บอสโจก็เอ็นดู ก็ให้ความสนใจน้องขนาดนี้นะคะ ก็แสดงว่าไม่ธรรมดาแล้วสำหรับเด็กน้อยคนนี้เนาะพี่น้องเนาะ เอฟซีแฟนคลับคิดเห็นว่าจั่งใดแน่ ก็สามารถคอมเมนต์มาเว้ามาจากันได้ เบิ่งจากสายตา แถมบอสโจมีการถ่ายคลิปน้องธิดาลาวด้วยนะคะ การที่บอสโจได้จับโทรศัพท์ขึ้นมาถ่ายคลิปผู้ใดผู้หนึ่งนี่แสดงว่าบุคคลนั้นนะคะ เป็นบุคคลที่บอสโจเพิ่นสนใจนั่นล่ะ ก็เพิ่นสนใจเนาะพี่น้องเนาะ โอ้ ยากมากๆ การที่บอสโจจะหยิบโทรศัพท์ขึ้นมาถ่ายผู้ใดผู้หนึ่ง ส่วนมากแล้วจากที่เฮาได้เบิ่งมาค่ะพี่น้อง บอสโจหยิบโทรศัพท์ขึ้นมาถ่ายผู้ใด ก็สิเป็นน้องอุ๋งอิ๋ง ก็คือแน่นอนค่ะว่าบอสโจให้ความสนใจลูกสาวเพิ่นอุ๋งอิ๋งอยู่แล้ว แล้วการที่สิถ่ายคนอื่นๆ นี่ค่ะพี่น้องยากมากๆ เนาะพี่น้องเนาะ ก็ถ่ายไปเบิดนั่นล่ะ แต่ว่าเพิ่นก็บ่ค่อยได้ถ่ายคลิปลงช่องซะปานใด ส่วนมากก็จะเป็นหน้าที่ของแอดมินในการถ่ายคลิป บอสโจเพิ่นก็เฮ็ดงานของเพิ่นไป ส่วนมากเพิ่นก็บ่ได้มายุ่งกับการถ่ายคลิป แต่พอได้เห็นน้องธิดาลาว อยู่ๆ บอสโจหยิบโทรศัพท์ขึ้นมาถ่ายคลิปน้อง เป็นจั่งใดหมู่เจ้าว่านะคะ หน้าตาน้องธิดาลาวก็ถือว่าสวยนะคะ สวยเพอร์เฟกต์ เสียงก็ดี ตอนนี้อายุแค่ 11 ขวบค่ะพี่น้อง ก็คืออนาคตอีกยาวไกล รับรองว่าปังอย่างแน่นอน ขนาดตอนนี้ค่ะพี่น้อง เรียกได้ว่าแค่ปล่อยเพลงจากใจคนลาว ซึ่งเป็นผลงานเพลง เพลงที่สองของน้องธิดาลาวแล้ว เพลงแรกนี่ก็เป็นเพลงหอบฝันข้ามโขง เพลงนั้นนี่บ่แม่นได้ 2 ล้านวิวแล้วบ่คะพี่น้อง โอ้ ถือว่าไม่ธรรมดา การที่เพลงเพลงหนึ่งสิได้พอล้าน 2 ล้านวิวนี่บ่แม่นธรรมดานะคะ แสดงว่าคนฝั่งไทยนี่ต้องให้ความสนใจเป็นพิเศษ จั่งพากันเข้าไปฟังเพลงให้น้องนะคะ แล้วนี่ล่ะเพลงที่สองก็คือจากใจคนลาว เพลงเพลงนี้ อู้ ตอนนี้สื่อดังหลายสื่อ ช่อง 7 ช่อง 8 ช่องอมรินทร์ทีวีนะคะ ช่องเวิร์กพอยต์จั่งซี้ค่ะพี่น้อง พากันแห่นำเสนอข่าวน้องธิดาลาวกันรัวๆ แห่ชื่นชมน้องนะคะ ที่น้องได้มีการเอา นี่ล่ะ เอาเพลงนี้มาร้องนะคะ ถือว่าแสดงได้เห็นชัดเจนว่าคนลาวเพิ่นกะ นี่ล่ะ แสดงความเสียใจคือกัน เพิ่นกะไว้อาลัยคือกัน เสียใจนำวันเถาะเนาะพี่น้องเนาะ โอ้ กะถือว่าสุดยอดมากๆ ถ่ายทอดอารมณ์ออกมาได้ดีมากๆ เนาะพี่น้องเนาะ เอา กะขอชื่นชมน้อง เป็นจั่งใดหมู่เจ้าว่า แววตาที่บอสโจได้เบิ่งน้องนะคะ ก็คือเป็นแววตาของความเอ็นดู คิดพ้อแววตาที่บอสโจเบิ่งอุ๋งอิ๋งตอนที่น้องมาสมัครใหม่ๆ ภาพนั้นผุดขึ้นมาในหัวเลยค่ะพี่น้อง เอา กะตามนั่นละ ปังๆ ดังๆ คือจั่งที่บอสโจเพิ่นได้ว่าเนาะพี่น้องเนาะ เอา นี่แหละค่ะพี่น้อง สำหรับมื้อนี้ โอ้ ฝนคือตกลงมาแท้บัดทีนี้นะคะ สำหรับหมอลำสาวน้อยเพชรบ้านแพงแบบเต็มวงเนี่ย ก็ทำการแสดงอยู่ที่ศรีสะเกษ บ่แน่ใจว่าศรีสะเกษนี่ ตอนนี้ฝนตกบ่เนาะพี่น้องเนาะ แต่ว่าตก ก็คิดว่าอาจจะตกบ่โดนหรือเปล่าเนาะพี่น้องเนาะ ก็เป็นกำลังใจให้สำหรับสาวน้อยเพชรบ้านแพงเนาะพี่น้องเนาะ เอา นี่แหละค่ะพี่น้อง สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ก็เข้ามา สวัสดีค่ะ